నెల్లూరు జిల్లా సూలూరుపేట వద్ద ఆయిల్ ట్యాంకర్ బోల్తా పడింది. ఈదురు గరల ధాటికి ఆయిల్ ట్యాంకర్ బోల్తా పడింది. ట్యాంకర్ నుంచి చమురు వృధాగా పోతోంది. బయట సూళ్లూరుపేట ఇక్కడ వార్తా సైక్లోన్ సందర్భంగా ఇక్కడ గాలులు 80 to 90 కిలోమీటర్స్ విస్తృతంగా వేస్తా ఉన్నాయి. అయితే ఇక్కడ చెన్నై విజయవాడ నుంచి చెన్నై వెళ్లేటువంటి ఈ క్రూడ్ ఆయిల్ టిప్పర్ అనేది ఈ హై విండ్ వెలాసిటీ వల్ల డ్రైవర్ అదుపు తప్పిపోయి హోలీ క్రాస్ సర్కిల్ సూర్యులపేట జంక్షన్ లో పడిపోయింది. క్రూడ్ ఆయిల్ మొత్తం ఓవర్ఫ్లో అవుతా ఉంది. దాన్ని మేము ఎక్విప్మెంట్ జేసీబీలు పెట్టి పక్కకి లాగించే ప్రయత్నం చేస్తా ఉన్నాం. ట్రాఫిక్ అబ్స్ట్రక్షన్ జరిగింది. మరికొద్ది సేపట్లో ఈ ట్రాఫిక్ అబ్స్ట్రక్షన్ మొత్తం క్లియర్ చేస్తా ఉన్నాం. ఎటువంటి ప్రాబ్లం లేకుండా మరికొద్ది సేపట్లో ట్రాఫిక్ అంతరాయం లేకుండా వర్క్ చేస్తాం.